ฮาที่เกิดมาในประเทศไทยอันนี้เนาะ ปุพเพจกตปุญญตานี่คือเป็นบุคคลที่เคยทำบุญเอาไว้ในกาลก่อนในพุทธศาสนามาดีแล้ว จั่งมาตกสู่ปฏิรูปเทสวาโสจะ เกิดในประเทศอันสมควร สถานที่อันสมควร สถานที่อันมีพระธรรมคำสอนยังคงไว้ ยังคงอยู่ หรือว่าสมควรรักษาไว้ เฮานั้นมีบุญมากเพียงใดแล้ว ประเทศเฮามีศูนย์รวมจิตใจ ให้เกิดความรัก ความสมัครสมานสามัคคี ตลอดทั้งมีเมตตาซึ่งกันและกันนะ มีกรุณา มุทิตา อุเบกขา มีธรรมะเครื่องเยียวยาจิตใจ เครื่องเบรกใจ ห้ามใจ มีธรรมะอันเป็นเครื่องออกจากทุกข์ มีพระมหากษัตริย์ที่เป็นผู้อุปถัมภ์อุปัฏฐากซึ่งพุทธศาสนา นั่นแหละ จั่งว่าหมู่พระสงฆ์เฮาจึงรักษาสืบพระธรรมคำสอนมาได้ ก็อาศัยพระมหากษัตริย์ อาศัยคนในชาติที่มีความเคารพศรัทธาในพุทธศาสนาไปพร้อมกัน คำว่าชาติหมายถึงคนในแผ่นดินนี่แหละ พุทธศาสนาครับ หมายถึงว่าหนทางนี้เป็นหนทางแห่งการเข้าถึงผู้รู้ ผู้ตื่น ผู้เบิกบาน และสามารถทำตนเองเข้าสู่ความบริสุทธิ์หลุดพ้นไปได้ มีพระมหากษัตริย์เป็นศูนย์รวมจิตใจของบุคคลโดยส่วนหนึ่ง จั่งว่าพวกเฮานั้นถือว่ามีบุญมากแล้ว เหลือแต่เฉพาะว่าเฮาสิปฏิบัติฝึกหัดตนเองให้ถึงที่สุดได้บ่เท่านั้นเอง นั่นล่ะ จั่งว่าความที่เน้นย้ำอยู่ตลอด คนเฮาถ้าขาดความสามัคคีแล้วพังเบิดทุกอย่าง พุทธศาสนาก็พัง พระมหากษัตริย์ก็พัง อยู่บ่ได้ก็แล้วกัน อย่าลืมว่าพุทธศาสนากับพระมหากษัตริย์เคียงคู่กันมาในการก่อสร้างตั้งประเทศ สร้างบ้าน แปลงเมือง ก็อาศัยความรู้ในพุทธศาสนา อาศัยสัตตุศาสตร์ สัตตุศาสตร์ ศาสตร์ก็คือความรู้นั่นแหละ สัตตุก็คือวิชาต่างๆ แต่ละแขนงแขนงที่เอามาใช้ให้เกิดประโยชน์ในบุคคลมั่ง ในวัตถุสิ่งของพื้นดิน แหล่งน้ำ ดินฟ้าอากาศ พืชพันธุ์ธัญญาหารมัน จั่งว่าให้ทุกคนในชาติสำนึก สำนึก สำเนียกถึงบุญคุณของพุทธศาสนา และก็พระมหากษัตริย์เป็นของคู่กัน ตะกี้บ่ได้เอิ้นว่าชาติ ตะกี้บ่ได้เอิ้นว่าประเทศไทยเด้ ตะกี้เมืองนั่นเมืองนี่เด้ กรุงสุโขทัย กรุงหงสาวดี จั่งซี้ กรุงอุบลราชธานี จั่งซี้เนี่ย บ่ได้ว่าประเทศเด้ กรุงสุโขทัยเนี่ย กรุงศรีอยุธยานะ นครศรีธรรมราช ไปจั่งซี้ หรือว่าอาณาจักรแห่งศรีวิชัย ไปจั่งซี้เด้ ภาคใต้ก็ดี นั่นแหละ บัดกว่าพระมหากษัตริย์เริ่มต้นมากับพระนเรศวร พระเจ้าตาก ทั้งสองพระองค์เนี่ยคู่พุทธศาสนามาเรื่อย อาศัยพระปัญญาในศาสนานั่นแหละ มากอบกู้เอกราชให้เป็นอยู่ได้ ถ้าลูกหลานเกิดมาภายหลัง บ่ฮู้จักสำนึกสำเนียกบุญคุณ ถ้าบุญคุณชาติศาสนา บุญคุณมารดาบิดาของตนเองนี่แหละ สิแม่นอิหยัง แต่ว่าพวกเฮามันดีแล้ว ได้มีแหล่งทำบุญ แล้วก็มีงานประเพณีต่างๆ มีทุกเดือนซ้ำนะ ฮีต 12 คอง 14 มื้อนี้ ล้วนแล้วแต่ว่าเป็นพิธีการในการให้เกิดความสมัครสมานสามัคคีกัน ร่วมกิจกรรมซึ่งกันและกัน แลกเปลี่ยนความรู้กัน เป็นที่นัดพบบุคคลที่จากกันจั่งซี้ คืออย่างง่ายๆ คือสงกรานต์จั่งซี้ ทุกคนก็ได้กลับบ้าน มาดูแลครอบครัว ปู่ย่าตายาย มารดาบิดา ลูกหลาน หรือลุงป้าอาอาวหมู่นี้ ก็เป็นประเพณีอันดี เห็นไหม สงกรานต์ อย่างที่เคยแปลให้ฟัง แปลว่าก้าวหน้า นำบุคคลทั้งหลาย เมื่อมีความสมัครสมานสามัคคีแล้ว จักนำความเจริญก้าวหน้าไปด้วยกัน คำว่าสงกรานต์ เขาเจ้าเลยถือเอาสงกรานต์น่ะเป็นปีใหม่ เป็นปีแห่งการ เริ่มต้นก้าวย่างใหม่ก็ว่าไป แต่ที่สำคัญอันหนึ่งพวกเฮานั้น อย่าลืมพุทธศาสนากับพระมหากษัตริย์ เพราะสองสถาบันนี้ก็จั่งสร้างชาติมาได้ บัดนี้พวกเฮาอุดมสมบูรณ์โดยพืชพันธุ์ธัญญาหารเด้ ประเทศไทยนี่เป็นที่หนึ่งเลยในพืชพันธุ์ธัญญาหาร ดินฟ้าอากาศ ฤดูทั้งสามนะ พอดีเบิด ฤดูร้อน ฤดูฝน ฤดูหนาวนี่เปลี่ยนไป ถ้าเฮาบ่รักษาความสมัครสมานสามัคคี โดยอาศัยพุทธศาสนามาเป็นศูนย์รวมจิตใจไว้แล้ว เฮาสิรักษาประเทศไทยได้จั่งใด เฮาสิรักษาพระมหากษัตริย์ได้จั่งใด อย่าลืม เริ่มต้นแรกกับพระมหากษัตริย์ ตั้งแต่อดีตกาลก่อน ที่ยังเหลืออยู่ซุมื้อนี้ก็หมายความว่าเป็นลูกหลานเหลนหล่อนเพิ่นเด้ ตั้งแต่รัชกาลที่ 1 มาจนมาฮอดรัชกาลที่ 10 และ 11 ที่มีต่อไปก็ดี นั่นแหละ ก็ลูกหลานเหลนหล่อนของพระมหากษัตริย์ ผู้อาศัยพระพุทธศาสนากอบกู้ประเทศชาติเอกราช ฉะนั้นพวกเฮาก็อย่าเนรคุณ เพิ่นบ่ต้องการหยังดอก พระเจ้าแผ่นดินก็ดี เพิ่นต้องการพวกเฮาสมัครสมานสามัคคี มีการทำมาหากินสุจริต บ่ไปแก่งแย่งชิงปล้นจี้ฆ่ากัน มีการ ถ้าเว้าหลักการ ถ้าทุกคนมีคุณธรรม ศีลธรรม อยู่นำกันได้ เพิ่นก็สบายใจ จั่งซี้ เฮาก็ตอบแทนคุณแผ่นดิน หรือตอบแทนคุณพระมหากษัตริย์ และพุทธศาสนานี่ ก็แค่ว่าเป็นบุคคลผู้มีคุณธรรม มีคุณธรรมน้ำใจ ช่วยเหลือแบ่งปันสงสาร มีความรักใคร่ซึ่งกันและกัน บ่ทำลายกัน แค่นี้หนึ่งเพิ่นก็พอใจแล้ว เพิ่นก็สบายแล้ว ผู้เป็นพ่อเป็นแม่เนาะ เฮาก็น้อมมาใส่ตัวเฮาเอง เฮาผู้เป็นพ่อเป็นแม่ ลูกฮักกันแพงกัน มีหยังซ่อยเหลือกัน ส่ำนี้หนึ่งเด้ พ่อแม่ต้องการกันเลย บ่แม่นความร่ำความรวยอิหยังมาก เหมือนกับสงกรานต์นั่นแหละ เขาเจ้าบ่ได้ตั้งตารอว่าลูกสิเอาเงินมาใส่มือทีละหมื่นทีละแสนดอก ตั้งตารอว่าเห็นลูกปกติดีบ่ แค่เห็นหน้า แข้งขายังครบ เป็นคนปกติสมบูรณ์ดี แบบนี้แหละ แต่เฮาโชคดีอย่างหนึ่ง บัดนี้มีพระธรรมกรรมฐานมานำหนทางออกจากทุกข์ หนทางดับทุกข์มาให้พวกเฮาได้ฝึกหัดปฏิบัติตาม จั่งว่าให้รักษาน้ำใจกัน ให้สามัคคีกัน เวลาเห็นผู้ใดก็ซ่าง สิไปกล่าวตู่ใส่ร้ายพระมหากษัตริย์มั่ง หรือกล่าวตู่ใส่ร้ายทำลายหมู่พระสงฆ์องค์เจ้าก็ตาม พวกเฮาอย่าไปสมลงนำเขา อย่าไปร่วมกับเขา ตักเตือนกันไว้นะ อย่าไปตกล้อเขา ซุมื้อนี้เดียรถีย์นอกศาสนา มันแทรกแซงเข้ามาอยู่เรื่อยๆ แต่กี้การสร้างวัดสิไปมีหยัง เขาเจ้ามีคุณธรรมเท่านั้นเด้ไปสร้างวัด จริงๆ แล้วถ้าพระ ถ้าภูมิจิตภูมิธรรมเพิ่นบ่แน่ บ่บริสุทธิ์จริงๆ สร้างบ่ได้ไปบ่ได้เด้ นั่นแหละ ซุมื้อนี้ ขนาดว่ามีกฎหมายคุ้มครอง มีอันนั้นอันนี้ คุ้มพุทธศาสนา คอยปกปักรักษาจั่งซี้ มีแต่เสื่อมลง เสื่อมลง นั่นแหละ แต่ว่าให้เฮา หลายๆ อย่างนั่นแหละที่เฮาเห็นเป็นข่าวมา มีอันใดพึ่งซ่อยเหลือกันได้ มีอะไรที่ให้ก่อเกิดความสมัครสมานสามัคคีกันได้ ส่งเสริมสนับสนุน อย่าไปทำลายนำเขา อย่าไปเข้าใจว่ามันผิดจริง มันบ่คอขาดบาดตายปานนั้น สิเอาหยังมาผิดนะ อย่าไปเว้านำกฎหมายคักปานใดดอก กฎหมายอันใดก็ซ่าง ที่บ่มีคุณธรรม บ่เคลือบแฝงไปด้วยคุณธรรม หรือกฎหมายต้องคุณธรรมนำหน้าอยู่แล้ว จับผิดโดยกฎหมายจั่งซี้ เฮาอย่าไปสนใจมันนะ เอื้อเฟื้อก็เพื่อว่าให้คนอยู่นำกันโดยบ่ได้ข่มเหงรังแกกัน ตัวกฎหมายก็ดีนะ นั่นแหละ เฮาเอาคุณธรรมที่เป็นใหญ่ คนเขียนขึ้น คนก็ลบได้คือกันตั๊ว จั่งว่ามีหยังเฮาก็ส่งเสริมสนับสนุนให้เป็นไปได้ ให้เบิ่งคุณประโยชน์ของบุคคลนั้นๆ ที่เขากระทำ คุณประโยชน์ เอาคุณประโยชน์ คำว่าประโยชน์ต้องบ่เป็นโทษ ต้องบ่ฆ่าคน ต้องคนบ่ตายแหม นั่นแหละ หมู่พระสงฆ์องค์เจ้าปลูกต้นไม้ แหล่งอาหารใหญ่ก็อยู่นำป่าไม้นั่นแหละ สิไปอยู่ไสล่ะนี่ แหล่งอาหารใหญ่น่ะ บ่ว่าสิเห็ด บ่ว่าสิฝน ฝนฟ้าก็อยู่นำป่าไม้นั่นแหละ รู้จักบ่ล่ะ ฝนฟ้าก็อยู่กับป่าไม้ แหล่งอาหารสิงสารสัตว์ต่างๆ ก็อยู่กับป่าไม้ แหล่งน้ำสิอุดมสมบูรณ์อยู่นำป่าไม้ แต่ฝนบ่ตกลงมา ถ้าป่าไม้บ่คายออกซิเจนขึ้นไปให้ ทำปฏิกิริยากับอากาศ ฝนสิเอาหยังมาตก น้ำทั้งห้วยน้ำหนอง สิเอาหยังมามีหม่องขังได้เดี๋ยวนี้ นั่นแหละ บอกว่าบ่มีหม่องใดขังน้ำได้มากเท่ากับท้องฟ้าหรอก แต่ว่าท้องฟ้า ฝนจะไม่ตกลงมาถ้าหากป่าไม้ไม่มี เกิดความแห้งความแล้ง แต่แห้งแล้งแล้วปลาก็สิอยู่ไสล่ะ มันบ่มีหม่องอยู่ ต้นแห้งบ่ล่ะ ปลาก็บ่มี สัตว์ต่างๆ ที่เป็นอาหารก็ว่าไปก็บ่มีอีก พืชพันธุ์ธัญญาหารก็บ่มีอีก ฉะนั้นเวลาเฮาเห็นพระสงฆ์องค์เจ้าถูกแชร์ออกมา จริงหรือบ่จริงก็ซ่าง จะไปสมโรงนำเขา ก็เป็นเรื่องธรรมดาของคนนั่นแหละ ตั้งแต่คนจั่งเขาหาเรื่องผู้หญิงอย่างนั้นผู้หญิงอย่างนี้ แต่คนธรรมดาก็ฆ่ากันตายนำหมู่นั้น ยังบ่ได้เอามาเป็นประเด็นพอปานใดหรอกเนาะ อันนี้มันเป็นเรื่องธรรมดา แต่ว่าเขาสิใส่ข้อมูลให้มันดูแย่ ให้มันทำลาย จั่งว่าทุกคนพยายามจะไปสมโรง จะไปรังเกียจนำเขา เจ้าของก็เคยเป็นคือกันนั่นแหละ ดีบ่ดีก็เลยเนาะ ของก็เคยเป็นแบบนั้นก็มี จึงว่าซอยกันส่งเสริมรักษาพุทธศาสนา ถ้าพุทธศาสนายังอยู่ พระมหากษัตริย์ก็อยู่ได้ ถ้าพุทธศาสนาบ่อยู่ พระมหากษัตริย์อยู่บ่ได้ มีตัวอย่างมาหลายคักแล้วเด้ แต่ละประเทศนั่นนะ อินโดนีเซีย พุทธศาสนาคักๆ เด้ หม่องหั่นก็ดี แหล่งบุโรพุทโธ เนปาลนั่น เดียรถีย์เข้าไปครอบงำหม่องใดชิบหายหม่องหั่นเด้ จักเดียรถีย์ว่า มาเลเซียก็ตาม สิงคโปร์ก็ตาม เนปาลหมู่นี้ หลายๆ ประเทศนั่นแหละ เห็นบ่ หม่องบ่มีพระมหากษัตริย์ มีแต่ความวุ่นวาย เห็นบ่ นักการเมืองมันเป็นนักการหมาเด้ หาสวบกินเฉพาะตนเอง แหละ นักกฎหมายกับนักกฎหมาเด้ มันรวมกันกับการเมือง กฎหมายกับกฎหมาอันเดียวกัน ถ้าบ่มีคุณธรรมนำหน้าแล้วนะ แล้วเฮาจึงซอยกันปกป้องรักษา เวลามีข่าวนั่นนี่ อย่าเพิ่งไปตีไปด่าไปว่า มันแม่นเรื่องคอขาดบาดตายเพราะปานนั้นน่ะ พุทธศาสนาบ่ได้สอนให้ผู้ใดตั้งกองทัพขึ้นไปปล้นบ้านนั้นเมืองนี้ ไปข่มขืน ไปข่มเหง ไปเผาบ้านเผาเมืองไผดอกนะ เลยว่าพวกเฮานั่นน่ะ มองเห็นคุณประโยชน์ คุณประโยชน์ แล้วก็สุดท้ายแล้วเฮาก็มาพิจารณาให้เห็นโทษ เห็นต่างๆ ที่เพิ่นสอนไว้นั่นแหละ เห็นอนิจจัง เห็นทุกข์ เห็นอนัตตา แต่ว่าเฮาบ่อาจสามารถไปแก้ได้ในเรื่องราวของโลก ทีนี้ก็นำธรรมอันนั้นแหละมาแก้ใจตัวเอง ธรรมนี่ก็แก้โลกได้ ธรรมนี่ก็แก้ใจตัวเองได้ จึงว่าธรรมจึงมีคุณค่าสูงสุด แต่ว่าบุคคลผู้สืบธรรมคำสอน ฝึกหัดธรรม รู้ตามธรรม รับใช้ธรรม ส่งต่อธรรม คือพระสงฆ์ ถ้าขาดพระสงฆ์ไปแล้วบ่มีทางว่าธรรมคำสอนนี่สืบไปได้ บ่มีทางเลย พุทธัง ธัมมัง สังฆัง บ่มีทาง นั่นแหละ ทั้งว่าพวกเฮาส่งเสริมอยู่วัดใดก็ซ่าง เขาสิเตะตะกร้อฟุตบอลสแต็กแดกข้าวแลงอยู่ก็ซ่างเขา รักษาไว้ให้เขารักษาหนังสือไว้ เข้าใจบ่ล่ะ ตู้พระไตรปิฎกไม่ได้หั่นไว้เพื่อคนมีบุญญาธิการมาศึกษา แล้วเขาสินำความรู้อันนั้นมาพัฒนาโลก พัฒนาประเทศ พัฒนาคน ชุมชน บุคคล อันนี้ให้คติเตือนไว้ พวกอันทำลายศาสนา เข้าใจว่าตัวเองเป็นคนพุทธ เข้าใจว่าตัวเองเป็นคนมีคุณธรรมความรู้ คอยกระแทกกระทันเซาะแซะจั่งซี้ นั่นพวกทำลายล่ะ นั่นล่ะ เพราะ